민경 선수는 진짜 유명한 영광입니다. 타이어 펑크 났어요. 멋있는 모습을 보여드려야 돼. 때우는 모습을 보여드리겠습니다. 민경 선수 펑크 태우는 모습입니다. 직접 선수도 펑크 태우고 하시네요. 경기 중에서도 하는 아니요, 경기 중에는 이제 민경 선수는 진짜 유명한 타이어 펑크 났어요. 멋있는 모습을 보여드려야 돼. 때우는 모습을 보여드리겠습니다. 민경 선수 펑크 태우는 모습입니다. 직접 선수도 펑크 태우고 하시네요. 경기 중에서도 하는 아니요, 경기 중에는 이제